วัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า วีพาเลาะไลฟ์สไตล์ มื้อนี้พาพี่น้องมาเลาะป่าจ้ะ เลาะป่าเลาะเขาจ้ะพี่น้อง พาพี่น้องมาเก็บอันนี้จ้ะ เก็บหญ้าตั๊กแตนจ้ะทุกคน เอ้ย ไม่ใช่จ้ะ ขออภัยพี่น้อง มาเก็บอันหญ้าหวานจ้ะ เก็บหญ้าหวานกันทุกคน หญ้าหวานก็มีลักษณะหวานจ้ะทุกคน เต็มเลยจ้ะ กำลังอ่อนๆ เลยพี่น้อง กำลังอ่อนเลยจ้ะนี่ มากับกีฬาคือเก่าจ้ะ มาจ้ะพี่น้อง มาเก็บหญ้าหวานกัน อ่อนจ้ะหญ้าหวาน นี่ก็บ่ได้เอาไปเบิดเด้อทุกคน ก็ยังมีต้นอยู่จ้ะ ปีหน้าเฮาก็ได้มาเก็บอีกจ้ะ เห็นบ่พี่น้อง งามๆ จ้ะพี่น้อง อู้ย แต่หุ่นมากินหญ้าเว้ย แต่หุ่นได้มากินหญ้าเว้ย น้องงามจ้ะ ตอนแรกมามองบ่เห็นนะทุกคน ว่ามันบ่ออก ว่าซั่น ว่ามันบ่ทันได้เกิด แม่นหมดเลยจ้ะ มีแต่หญ้าหวานหมดเลยจ้ะ เต็มเลย อ่อนๆ จ้ะทุกคน จ้ะ ใช่หมดเลยทุกคน หญ้าหวานจ้ะพี่น้อง ไปลวกกับป่นกับแจ่ว ใบดา ไม่ใช่ใบดา ใบดา เนี่ย มันเหม็น มันเหม็น ใกล้ๆ คนเนี่ยนะ มันเพิ่งออกจ้ะทุกคน บ่ทันได้นั่นหลาย จ้ะ แม่นจ้ะ นี่ก็แม่นพี่น้อง ต้นหญ้าหวาน ก็มีน้ำหญ้านะจ้ะ ยอดอ่อนๆ จ้ะพี่น้อง ใบดา ใบดา จ้ะ อ่อนทุกคน หญ้าหวานจ้ะ Alles gut หญ้าหวานอ่อนจ้ะ ไปลวกกับป่นกับแจ่วทุกคน เต็มหมดเลยจ้ะ ตอนแรกว่ายายบีว่าบ่แม่นว่าซั่น แม่นจ้ะ เดี๋ยวเบิ่งดีๆ ก่อน ทุ่งหญ้า คำเดียวจ้ะ คำเดียว มันเพิ่งออกทุกคน กีฬาโมเมนต์ Hier komm Alles gut Nein komm mal hier หมาน้อยพี่น้อง มานำหมาน้อยนะจ้ะ กำลังออกเลย เหยียบแล้วมันบ่อนเฮ้ย มันคือหญ้าคักพี่น้อง ข้อยก็เบิ่งบ่เห็นเนาะ มันก็หญ้าหวานน่ะพี่น้อง เก็บหญ้าหวานกันจ้ะ น้ำจ้ะ เดี๋ยวเด้อ มันต้องเบิ่งดีๆ จ้ะ มันใบเดียวกับหญ้าพี่น้อง บางทีพี่น้องเบิ่งว่าฮู้บ่นี่จ้ะนี่ มันบ่ฮู้เนาะ มันเป็นหญ้า Alles gut Alles gut มันอ่อนจ้ะ สีเดียว มันเป็นสีเขียวกับหญ้าเนาะ จ้ะ ต้นงามๆ พี่น้อง ต้นหญ้าหวานจ้ะ โอ้ย โอ้ย หมาน้อยมันม่วนอะไรตรงนั้นวะนี่ ซ้ำนี่กินแซ่บพี่น้อง ต้นหญ้าหวานจ้ะ ลวกกินกับป่นกับแจ่ว มันก็หวานน่ะทุกคน บางทีมันก็หมดไปจ้ะนี่ มันส้ม มันมีดอก หม่องยายบีย่างเข้ามาเมื่อกี้เนี่ยหลาย แต่ว่าหม่องมาเกิดหม่องนี้ปีนี้พี่น้อง เอา หญ้าหวานอ่อนๆ จ้ะทุกคน ดอกมันจ้ะ มันก็หอมคืออันอ้อยนี่แหมพี่น้อง เก็บหญ้าหวานจ้ะทุกคน เอายอดอ่อนๆ เลยจ้ะนี่ หอมมากทุกคน นี่จ้ะ อ่อนๆ เลย บ่เบิ่งดีๆ บ่เห็นฮุ่งเลยจ้ะทุกคน นี่จ้ะ มันกำลังออก มันกำลังเป็นหญ้าขึ้นมาจ้ะ เก็บหญ้าหวานอ่อนๆ จ้ะทุกคน กีฬา komm her นี่ก็แม่นจ้ะ มันเพิ่งแตกออกมาทุกคน กีฬา komm her komm her นี่ก็แม่นแล้วนี่ หญ้าหวานอ่อนๆ จ้ะทุกคน หอมมากเลยทุกคน หอมคืออ้อยนี่จ้ะ นี่ก็แม่นจ้ะนี่ บ่เบิ่งดีๆ บ่ฮู้เด้อจ้ะพี่น้อง หญ้าหวานอ่อนๆ นะจ้ะนี่ มาปีนี้ทันจ้า ปีกายนี่บ่ทัน นี่ก็แม่นทุกคนนี่ เห็นบ่ ป่าหมากตำเนีย งามๆ เลยทุกคนพี้ เห็นบ่ เก็บหญ้าหวานอ่อนๆ จ้าพี่น้อง เอ๊ะ เข้ามาเมื่อกี้บ่เห็นพี่น้อง มันเพิ่งออกจ้า อยู่แถวนี่ละหลายนี่ แถวนี่ละหลาย มันบ่ทันได้โป่งเลยจ้านี่ ยังไม่โป่งมาเลย หม่องนี่ก็มีจ้านี่ แต่ว่ายายหวีคือบ่เห็นว่ะ เบิ่งดีๆ นะทุกคน ตาข่อยลายนำหญ้า โอ้ นี่เด้ เห็นแล้ว เห็นแล้วพี่น้อง เออ ใบมันสิต่างกันอยู่นี่เด้ ปีกายนี่เขาก็มาเอาหม่องนี่ล่ะนี่ เห็นบ่นี่ จ้า ใบมันก็สิต่างกันอยู่นะทุกคน ถ้าออกดอกแล้วก็คือจะแล้วซาดได้จ้า บ่เห็นแล้ว เหนียวแล้ว บัดนี้กินบ่ได้จ้า หม่องนี่อีกหม่องหนึ่งนี่ บ่เห็นนี่ หรือข่อยเหยียบไปเบิดแล้วก็บ่จัก เอาพี่น้อง กำใหญ่เติบแล้วล่ะจ้า พุ้นน่ะ มากับใครนี่ มากับหมาน้อยนี่ ยายหวีก็ขอบคุณทุกไลค์ทุกแชร์ด้วยจ้า นี่มีอีกหม่องหนึ่งอยู่นี่ทุกคนนี่ เก็บหญ้าหวานทุกคน มีหม่องนี่หม่องหนึ่งอยู่นี่ แต่ว่าบ่เห็นออกทุกคน บ่ทันได้โป่ง จ้า บ่เห็น เอา